ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా లేదా స్లీప్ డిజార్డర్డ్ బ్రీతింగ్ అంటాము. స్లీప్ అంటే వీళ్ళకి నిద్రలోనే బ్రీతింగ్ డిఫికల్టీ ఉంటుంది, లేచి ఉన్నప్పుడు ఏమీ డిఫికల్టీ ఉంటుంది. ఇటువంటి కేసులు మేము సాధారణంగా చిన్నపిల్లల్లో చూస్తాము, తర్వాత పెద్దవాళ్ళలో చూస్తాము. చిన్నపిల్లల్లో అంటే కారణం ముఖ్యంగా ఎడినాయిడ్స్, టాన్సిల్స్ ఎక్కువగా ఉంటాయండి. అలాగే పెద్దవాళ్ళలో ముక్కు లోపల బ్లాకేజ్ కానీ లేదా గొంతు లోపల బ్లాకేజ్ వల్ల కానీ మనం ఇటువంటి జబ్బును మనం చూస్తూ ఉంటాం. చిన్నపిల్లల్లో ఎడినాయిడ్స్, టాన్సిల్స్ వల్ల ఈ స్లీప్ డిజార్డర్ బ్రీతింగ్ లేదా అబ్స్ట్రక్టివ్ స్లీప్ అయిపోయినా వచ్చినట్టయితే కనుక దీనికి ఆపరేషన్ చేసి ఎడినాయిడ్స్, టాన్సిల్స్ తీసేసినట్టయితే వీరికి మళ్ళీ జీవితకాలంలో ఎటువంటి ఇబ్బంది రాకుండా ఉంటుంది, చాలా ఆరోగ్యంగా ఉంటారు. అదే పెద్దవాళ్ళలో అయితే కనుక ముక్కుకి ప్రాబ్లం ఉన్నట్టయితే ముక్కు ఆపరేషన్ చేయాలి, గొంతు లోపల ప్రాబ్లం ఉంటే గొంతు ఆపరేషన్ చేయాలి. అలా చేసినట్టయితే వీరికి జీవితకాలంలో కూడా మళ్ళీ ఇబ్బంది లేకుండా ఉంటుంది. అయితే ఒకవేళ అధిక బరువు, ఊబకాయం వల్ల ఈ ప్రాబ్లం వచ్చినట్టయితే వారు బరువు తగ్గించుకోవాల్సిన అవసరం కూడా ఉంటుంది. అయితే ఇలా మంచి రిజల్ట్ వచ్చిన తర్వాత బరువు పెరిగినట్టయితే మళ్ళీ ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా మొదలయ్యే ప్రమాదం ఉంటుంది. ఈ గురక సంబంధించి ఈ మధ్య కాలంలో చిన్నపిల్లల్లో చాలా ఎక్కువ మందిని చూస్తున్నాము. కొంత ఇది కోవిడ్-19కి కూడా సంబంధం ఉందని అనుకుంటున్నాము. ఎందుకంటే కోవిడ్-19 రాకముందు మనం నెలకి ఒక 10 మందిని ఇలాంటి ఈ జబ్బుతో చూసేవాళ్ళం. ఈ సంవత్సర కాలంలో, గత సంవత్సర కాలంలో ఇంచుమించుగా నెలకి 30 నుంచి 50 మందిని మేము చూస్తున్నాం. ఇంత నేను ఒక్కడనే కాదు, మన సిటీలోను, మన రాష్ట్రంలో, మన దేశంలో ఉన్న ఇతర ఈఎన్టీ వైద్యులు కూడా వారి యొక్క కేసులు కూడా ఇంచుమించుగా 3 నుంచి 4 రెట్లు పెరిగినాయి. సో దీనికి కారణం కోవిడ్-19 లేదా ఇతర వైరస్ ఇన్ఫెక్షన్స్ ఒక కారణంగా మేము భావిస్తున్నాం. సో అందరికీ నేను ఇచ్చే సలహా ఏంటంటే, మీ ఇంట్లో ఎవరైనా పిల్లలైనా సరే, పెద్దవాళ్ళైనా సరే గురక చాలా ఎక్కువ స్థాయిలో పెడుతున్నట్టయితే మీరు గమనించవలసిన విషయం ఏంటంటే, గురక పెడుతూ మధ్యలో బ్రీతింగ్ ఆపేస్తున్నారా, బ్రీతింగ్ కోసం ఉలిక్కిపడి లేస్తున్నారా, లేదా ఊపిరి ఆడడం కోసం మంచం మీద ఇటు అటు తిరుగుతూ సరైన నిద్ర లేకుండా ఉన్నారా, అయితే మీరు తప్పకుండా ఈఎన్టీ వైద్యం సంప్రదించండి. సరైన సలహా తీసుకోండి. సరైన వైద్యం చేసుకున్నట్టయితే ఈ జబ్బు నుంచి తప్పకుండా బయటపడవచ్చు. చేయకపోతే ఇది ప్రాణహాని కూడా కలుగు చేసేటువంటి ప్రమాదకరమైన గురక అని మీరందరూ గుర్తించాలి.